안녕하세요. 유라TV의 유라입니다. 오늘은 저 집에 유이 유튜브에 유이씨가 놀러와가지고 좀 시끄러울 수 있는 양해 부탁드립니다. 오늘은 제가 배경화면 키보드 꾸미는 방법을 알려드릴 건데요. 제가 지금까지 썼던 게 있어요. 테마 키보드하고 QK하고 폰테마시 키보드하고 R 키보드가 있습니다. 그 중에서 제가 제일 좋았던 게 이 D장 키보드인데요. D장 키보드를 우선 깔아주세요. 그 다음에 D장 키보드 선택하게 눌러주셔가지고 D장 키보드 눌러주시고요. 저는 이거 쓸 거예요. 다음 네, 이렇게 있고요. 오, 안돼. 저 얼굴이 공개되어 버리고 말았네요. 어쨌든 힘내요. 자, 저는요 BTS로 해줄 거예요. 네, 물 같은 거. 짜잔. 자, 방탄은 아니야. 안돼 빨리 넘겨. 이 맞는 게. 여자친구 좋아해요 제가. 혼났어. 죄송합니다. 지금 유이치가 더 혼나서. 게임을 하고 계셔요. 응. 이제 구름으로 가려지네. 5년 전에 이랬잖아. 벚꽃 많다. 저는 태영이로 해놓도록 하겠습니다. 네, 이렇게 있고요. 그 다음에 소리 저는 이거예요. 울방울 소리. 이렇게 되면 끝입니다. 오, 완전 간단하죠? 네, 끝입니다. 커는은 이상 유라TV의 유라였고요. 우선 저 채널 구독해주시면 감사할 것 같습니다. 저는 나중에 새 채널로 돌아오도록 하겠습니다. 안녕.